জানেন বৌদি, মোনা রাইতত করিয়ালা ঘুমই হয় না। কিয়া ফির তোমার ঘুম না ধরে? তোমার ফির কিসের টেনশন? জানেন বৌদি, রাইতত যদি তোমার কথা মনে পড়ে, তোমার চুমে খামার জন্য মোর মনটা খুশ ঠিসে। তা এতই যখন চুমে খাওয়ার শখ, মোক তোমার বাড়ি নিয়ে যাও, তখন অটে কত চুমে খাবেন খাবেন। তাহলে বৌদি, মোক এখনা ভয়ে নাগে। হাজারো হোক, মোর বাড়িত বউ আছে, যদি দেখে না, মোক এখন ফাটে দিবে। তা তোমরা যদি অত ভয় খান, তো তোমার বাড়ি মোক কতদিনে নিয়ে যাবে? কে বৌদি, আমার বাড়ি না গেলে কি চলে না? তোমরাও যেমন দাদাক নিয়ে সংসার করেন, মুইও তো তেমন বউক নিয়ে সংসার করি। যাই হোক, তা বাইরে বাইরে গিয়ে ফুর্তি হয় না। তাহলে তোমার বাড়ি গেলে আমি যখন তখন ফুর্তি করি পাইম। আর আঙ্গর কোষ্টা বাড়ি বাড়ি কতদিন বেড়ামো? তোমরাই মোক কন তো। কে বৌদি, মুই কি আর কোষ্টা বাড়ির আলত ফুর্তি করুম না? আরো ফুর্তি কত চান তো? দেখেন না, যখন এখন তোমার সাথে আমি ফুর্তি করি চান, তোমার দাদা থাকে বাড়িত, ইয়ে ডাকা, উয়ে ডাকা, অঙ্করি হয়ই না। ওই জন্য তোমার কম, তোমার বাড়ি মোক নিয়ে যান, অটে আমরা ভাল করে ফুর্তি করবো। কে বৌদি, আমার বাড়ি যাওয়া নিয়ে একড়ে কি বাজি গেছে? দুইজনে কোষ্টা বাড়ি আইসমো, ফুর্তি করমো, দুইজনে দুই পাখে বিড়ি যামো। আচ্ছা, ঠিক আছে, কোনোদিন যদি আমরা দুইজনে ফাঁসি যাই, তাহলে কিন্তু মোক তোমার বাড়ি নিয়ে যাওয়া হবে। আচ্ছা, ঠিক আছে বৌদি, দেখা যাবে। আমার কাজ আমরা স্টার্ট করি। আহা, আমি পারি না, আর পারি না। যদি বন্ধু যাবার চান, ঘরের গামছা ছুঁয়ে যান রে। মোর কোষ্টা বাড়িখান কাই ভাঙছি? হি। হাতে করে পাওয়ে সাপ। কোন বাঞ্চোদ রে? কার তো প্রেম করার শখ? শালা দেখির পেলে হয়তো। শালা পুটকি দাস ঢুকি দিবি। এটা হাস্যকর, হাস্যকর। এই যাই কোষ্টা বাড়িটা। তো তোমরা করে দেখতে পাচ্ছেন, মুই হলডাঙ্গা রিপোর্টার। এই কিশোর সমাচার, কোষ্টা বাড়ি প্রেম ভালোবাসা করে চুরমার করে বেড়াচ্ছে ভাঙিয়া। এই খবরটা আমি কালকে পেপারে তুলে ধরতে চাই। তোমাদের কি মতামত কমেন্ট করে জানাও। কিরে নিবে? কিরে নিবে? কোথায় গেল তুই? ও মা, তুমি কে আছি রে? মুই এই সময় পালাই। তোমরা কায় তো? এটা নিবের বাড়ি না? হ্যাঁ, এটা নিবের বাড়ি। তোমাক তো চিনলুম না, তোমরা কায় তা? মুই নিবের সঙ্গে 2-3 বছর থেকে প্রেম করং। এলা মোর ভাতার জানি গেছে, নিবে কতক্ষণ থেকে ফোন করে যাচ্ছং, নিবে ফোনে তোলে না। উইয়ে কোটে আছে, উইয়ে করে ডাকান তো। তুই হাঁকা হাঁকা কথা কবু, মুই কি মানি নি? তুই যে ওর সাথে প্রেম করছিস, কি প্রমাণ আছে? হ্যাঁ, মোটে প্রমাণ আছে, দাঁড়ান তোমাক ডাকি লাগছো। এই দেখো। ওরে মাসান, ওই দিন মোক ফাঁকি দিয়ে এটি ওটা যায়। তোমরা ফির কায়? মুই নিবের বউ। দাঁড়াও, মুই নিবেক ডাকে আনি দিচ্ছ। পড়ে গেলাম তো, পড়ে গেলাম। তোমার বউ যদি প্রেম করা, তোমার টিকে ঢুকি দেখা, ছাগল কত হয়েছে? এমন ভাব করেছেন, মুঝে কোনো ভালো জানেন না। আমি নষ্ট মনে নষ্ট চোখে দেখি তোমাকে, মন আমার কি চায়। এটা একদম কি করে করালা?